안녕하세요. 안녕하세요. 누구세요? 친구예요. 여기 어디예요? 여기 공원이에요. 우와. 네. 휴일을 맞아서 순백이랑 나들이 왔습니다. 집 근처에 있는 공원입니다. 바람이 불어요. 경기도에 살면은 서울보다 이런 건 좋은 것 같아요. 이게 주변에 좀 관광지 소소하게 이제 다닐 수 있는 그러한 공원들이 좀 있습니다. 사람들도 많지 않고 저기 보면은 네, 가족끼리 와서 또 시간을 보내는데 서울에서는 이제 물론 뭐 서울숲이나 이런 게 있긴 하지만 확실히 여기는 이제 좀 더 조용하게 즐길 수 있는 그런 게 좀 되어 있어요. 라떼가 엄청 발발거리네. 라떼야. 원래는 순백이랑 둘이서 오려고 했는데 순백이가 또 라떼 같이 데리고 가자 그래가지고 네. 배가 많이 불렀죠? 뚜둥. 배를 이용해서 신나니? 왜 이렇게 발발거리니? 신나니? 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 네, 신나요. 신나요? 신나요. 신나요? 네, 마누라 신나요. 네, 신나요? 네, 바람 좋아요. 와, 바람 좋아요. 와, 시원해요. 네, 바람이 엄청 시원하고 엄청 좋습니다. 이게 여름이 오기 전에 딱 그 피날레 느낌이랄까 너무 좋네요. 와, 너무 좋아. 곧 뜨거워지기 때문에 네. 시원한 바람, 햇살이 딱 따뜻한 바람입니다. 네, 그래서 너무 좋네요. 네, 너무 좋네요. 한 손으로는 카메라, 한 손으로는 라떼를 열심히 관리하고 있습니다. 능숙합니다 이제. 7년 동안 산책시키면 아주 잘하죠. 똑슨 패밀리가 이게 우리가 답니다. 지금 이렇게 라떼랑 순백이랑 수박이랑 저랑 넷입니다. 네. 우리 가족. 네, 우리 가족이에요. 네, 가족끼리 다 온 겁니다. 지금 강을 좀 보여드릴게요. 이게 무슨 강인지는 모르겠는데 강이 예쁘죠. 쭉 가면 이제 두물머리가 나옵니다. 네, 두물머리 사람 너무 많을 것 같아서. 와, 조금만 어? 왜요? 그거? 뭐야? 아니, 먹을 수 있어요. 먹을 수 있어? 네. 안 돼, 먹지 마세요. 먹을 수 있어요. 안 돼요. 안 돼요. 안 돼요. 일로 오세요. 네, 자꾸 뭐를 이렇게 막 과일을 막 따려고 했어. 라떼는 달리고 싶다. 흥분을 감추질 못하네. 너무 많다. 맛있겠다. 어디? 안 돼요. 안 돼요. 안 돼요. 안 돼요. 여기 앉으세요. 앉으세요. 네, 쉬세요. 네. 라떼야, 어때요? 좀 쉬자, 라떼야. 신나냐? 신나요? 너무 신나 보이는데? 신나요? 어때요? 신나요? 어때요? 신나요? 아! 정말
맛있겠다. 먹어요? 맘마. 순배이가 간식을 챙겨와서 없어. 천천히. 너무 잘 먹어요? 와, 너무 잘 먹었어요. 네. 바람 많이 불어요. 기분 좋아요. 바람 좋아요. 바람이랑 강이랑 풀 좋아해요. 벌레가 아니 어이 라떼 라떼 수박이 예뻐요? 엄청 예뻐요? 여기 좋아요? 네. 보기를 잘했네요. 예쁘답니다. 네. 좋은 거.
가서 갈까? 가자, 밥 먹자. 우와. 집에 가자. 집에 가자. 하지만 네. 커요. 네, 차가 막혀요. 아, 집에 인지 가고 싶은데 못 가요. 못 가요. 그때야 기분이 어때요?